내 이름은 태양꽃. 1. 내가 태어난 곳은 고동색 벽돌을 야트막하게 쌓아 올린 담장 아래였습니다. 힘껏 떡잎을 흙 밖으로 내밀었을 때 세상의 빛깔이 어두워 보여서 나는 좀 실망했습니다. 땅 속에서 나오기만 하면 환한 빛이 가득할 줄 알았는데 아무리 길게 목을 뽑아봐도 빛은 보이지 않았습니다. 단단한 흙을 비집고 나오느라 얼마나 힘들었는데 몸 여기저기가 온통 멍투성인데 나는 얼얼한 어깨죽지를 힘없이 늘어뜨리고 있었습니다. 그때였습니다. 칫, 모르는 소리 마라. 누굴까? 어디서 들려온 말소리일까? 두리번거리다가 가슴과 배가 땅에 바싹 달라붙어 있는 풀을 보았습니다. 세상이 지금 네 눈에 어둡게 보이는 건 담장 때문이야. 그게 무슨 얘기야? 바보, 지금 네 눈에 보이는 게 세상의 전부라고 생각하는 거야? 저 담장이 만들어 놓은 그림자를 벗어나기만 하면 환한 빛천지라고. 그런 얘기를 하는 넌 누구니? 난 담쟁이야. 걸어다니는 덩굴. 걸어다닌다고? 발도 없는데? 담쟁이는 자랑스럽게 웃으며 단단히 땅을 짚고 있는 가슴팍의 자잘한 갈고리들을 나에게 보여주었습니다. 이게 있으니까 난 너처럼 실망 같은 건 안 해. 힘차게 자라나기만 하면 여길 벗어날 수 있거든. 저 담장을 타고 넘어서 밝은 곳으로 갈 거야. 그렇다면? 활짝 웃음을 베어문 담쟁이를 바라보며 나는 생각했습니다. 나도 열심히 자라나야지. 저 친구와 함께 담장을 타고 넘어가야지. 흙 속에서 지쳐 쉬고 있던 뿌리에 문득 힘을 주며 나는 웃었습니다. 2. 비록 햇빛은 들지 않았지만 가끔 보슬비가 뿌려주었습니다. 그다지 양분이 많은 땅은 아니었지만 나는 아침마다 가슴을 활짝 펴며 자라나려 애썼습니다. 그러나 하루하루 나는 지쳐갔습니다. 담쟁이 때문이었습니다. 녀석은 아주 빨랐습니다. 걸어다닌다는 녀석의 자랑이 꼭 맞게 느껴질 만큼 시원스럽게 줄기를 뻗어갔습니다. 내가 기대어 있는 담장을 하루가 다르게 야금야금 타고 오르더니 마침내 얼굴을 담장 꼭대기까지 올려놓았습니다. 저렇게 가버리는 건가? 나는 물끄러미 담쟁이를 올려다보았습니다. 담쟁이도 조금은 서운했는지 얼른 담을 넘지 못하고 뒤를 돌아보았습니다. 안녕 가엾은 풀아. 다시 널 만날 수는 없겠지? 내 눈에서 이슬이 흘러내린 건 그때였습니다. 울지 마. 그 사이 부쩍 어른스러워진 목소리로 담쟁이가 말했습니다. 그늘진 데서 이슬을 흘리면 몸이 차가워져서 얼른 자라지 못해. 날 봐. 여기까지 오는 동안 한 번도 울지 않았잖아. 그러나 그때쯤 나는 알고 있었습니다. 내가 얼른 자라지 못하는 건 이슬 때문이 아니란 걸요. 태어날 때부터 이미 나는 담쟁이처럼 빨리 자라는 줄기도 힘차게 땅을 짚는 갈고리도 갖고 있지 않았던 겁니다. 마침내 담장을 넘는 담쟁이의 뒷모습을 나는 말없이 올려다보았습니다. 날이 저물고 있었습니다. 이슬이 식으며 어깨가 추워졌습니다. 나는 고개를 수그렸습니다. 결국 나는 혼자 남은 겁니다. 3. 담장 이편에 남아있는 담쟁이의 긴 다리를 나는 쓸쓸히 내려다보곤 했습니다. 그의 눈과 귀는 지금쯤
얼마나 먼 데까지 뻗어나갔을까요? 그곳은 얼마나 밝고 아름다운 곳일까요? 혼자 있는 시간은 천천히 흘러갔습니다. 담쟁이만큼 빠르지는 않았지만 나도 조금씩 키가 자랐습니다. 키가 자라고 보니 멀리 담장이 드리운 그림자 너머로 양지바른 꽃밭이 보였습니다. 색색이 곱게 핀 꽃들 위로 따스한 햇빛이 고여 있었습니다. 그 모습을 건너다 보며 나는 이따금 생각했습니다. 나도 언젠가 꽃을 가질 수 있을까? 내 몸에도 꽃이 피어날 수 있을까? 하지만 빨리 자라는 줄기도 갖지 못한 내가 어떻게 꽃을 가질 수 있겠어요? 나는 감히 기대하지 않았습니다. 다만 그럴 수 있을까 상상하고 있자면 가슴 한켠이 가만히 밝아져 오곤 했을 뿐입니다. 내가 서 있는 곳이 담장 밑이라는 것을, 종일토록 햇빛 한 점 들지 않는 버려진 땅이라는 사실을 까맣게 잊을 만큼 환하게요. 언제부턴가 그 밝아진 가슴이 싸하게 아파오기 시작했습니다. 저릿저릿 잔뿌리들이 소스라치고 이마에 화앗화앗 열이 올랐다가 이내 내리곤 했습니다. 나는 그 까닭을 몰랐습니다. 밤마다 몰래 흘린 이슬이 잠결에 싸늘하게 식어 감기에 걸린 모양이라고만 생각했습니다. 나에게 꽃이 피어났다는 걸 안 건 어느 이른 아침 꿀벌이란 녀석이 거기 이마를 부딪혔기 때문이었습니다. 나도 모르게 큰 소리가 터져 나왔습니다. 아파. 그때까지 한 번도 느껴보지 못한 날카로운 아픔이었습니다. 내 몸에 그렇게 연약한 부분이 있었다니요. 미안해. 내 꽃잎을 못 봤어. 똑똑히 안 보여서 그랬어. 꿀벌이 말했습니다. 괜찮아. 그런데 꽃잎이라니? 네 꽃잎이 핀 걸 아직 몰랐단 말이야? 윙윙윙 꿀벌은 웃음을 터뜨렸습니다. 멀리서부터 네 향기를 맡고 꿀을 따러 왔는걸? 괜찮겠어? 물론이지. 꿀벌이 내 꽃술에 얼굴을 묻었을 때 나는 기뻐서 그만 비명을 지를 뻔했습니다. 나한테 꽃이 피었다고? 내 꽃이 피었다고? 잠시 후 가득 채운 꿀자루를 짊어지며 꿀벌이 인사했습니다. 안녕, 정말 맛있는 꿀이야. 고마워. 잠깐만. 막 날아오르려고 날개짓을 시작한 꿀벌을 나는 다급히 붙잡았습니다. 저기 말이야. 조심스럽게 나는 물었습니다. 아까 내 꽃잎을 못 봤다고 했지? 응. 어째서였을까요? 꿀벌의 목소리는 마지못해 대답하는 것처럼 들렸습니다. 그게 무슨 뜻이야? 똑똑히 안 보였다니. 잘 이해가 안 돼서 그래. 어깨에서 흘러내리는 꿀자루를 추스르며 꿀벌은 우물쭈물 대답했습니다. 사실 너 같은 꽃은 처음 봐. 꽃잎에 빛깔이 없잖아. 빛깔이 없다고? 나는 놀라서 되물었습니다. 거의 투명한 걸? 잠자리 날개처럼. 그럴 리가. 나는 말을 잇지 못하고 있었습니다. 천만에 우리 날개는 저렇게 생기지 않았어요. 때마침 꼬리가 붉은 잠자리 한 쌍이 꿀벌의 머리 위로 날아가다가 투덜거렸습니다. 아닌가? 그럼 뭘까? 뭘 닮았다고 해야 할까? 출렁거리는 꿀자루가 무거워 못 견디겠는지 꿀벌은 자꾸만 윙윙 소리를 냈습니다. 어서 대답을 해주고 집으로 돌아가고 싶은 눈치였습니다. 먼 바다 냄새를 싣고 온 서늘한 바람이 어느샌가 다가와서 참견을 했습니다. 글쎄, 내가 보기엔 해파리 같은데? 투명하게 하늘거리는 게. 해파리요?
꿀벌이 눈을 동그랗게 떴습니다. 저만큼 날아가던 잠자리들도 멈춰서 귀를 기울였습니다. 아니면 말미잘 촉수 같기도 하고. 하지만 나도 꿀벌도 잠자리들도 해파리와 말미잘이 어떻게 생겼는지 알 도리가 없습니다. 에이, 무슨 소린지 하나도 모르겠다. 미안하지만 난 무거워서 난 이만 가볼게. 눈을 끔뻑거리고 있던 꿀벌이 힘차게 날개짓을 하며 떠나갔습니다. 우리도 가요. 어쨌든 그쪽이 우리와 닮지 않았다는 것만은 분명히 해둘게요. 잠자리들도 새초로움이 저희들이 가던 방향으로 날아갔습니다. 내가 너한테 더 잘 설명해 줄 수 있으면 좋으련만. 미안하구나. 서늘한 바닷바람이 마지막으로 떠나갔습니다. 4. 내 꽃은 대체 어떻게 생긴 걸까요? 웅덩이라도 곁에 있다면 비춰볼 수 있을 텐데요. 내가 있는 곳이 그늘이 아니라면 그림자로 모양만이라도 알 수 있을 텐데요. 내 곁을 지나가는 이들에게 나는 묻곤 했습니다. 나비야, 난 어떻게 생겼니? 말벌아, 난 무슨 꽃이니? 나 같은 꽃을 본 적이 있니? 산바람 아저씨, 나와 비슷한 향기를 가진 꽃을 아세요? 그들의 대답은 모두 비슷했습니다. 설명하기가 너무 어려운걸? 한 번도 너 같은 꽃을 본 적이 없단다. 미안, 난 너무 바빠서. 눈부시게 아름다운 날개를 가진 호랑나비만은 6개의 손에 잔뜩 묻힌 내 꿀을 쪽쪽 소리내어 빨며 자세히 말해주었습니다. 솔직히 너 같은 꽃을 본 건 태어나서 처음이야. 모두들 마찬가지일 거야. 그러니까 이제 꼬치꼬치 물어대는 건 그만해도. 다들 말은 안 해도 귀찮아하고 있다고. 실망해서 고개를 수그린 나를 위로하듯 호랑나비는 말했습니다. 넌 꿀단지가 무척 커다랗고 깊어. 꿀도 달고 맛있고. 하지만 사실 꽃잎이 하도 이상해서 예쁘다고는 못하겠어. 아주 못생겼어? 나는 힘없이 물었습니다. 글쎄, 못생겼다기보단 그냥 좀 이상하게 생긴 것뿐이야. 팔랑팔랑 화려하고 향긋한 날개를 팔락이며 호랑나비가 말끝을 흐렸습니다. 얼른 내 곁을 떠나고 싶어하는 눈치였습니다. 넌 자꾸자꾸 똑같은 대답 듣는 게 지겹지도 않니? 오, 나는 자꾸만 상처를 입었습니다. 저녁바람 때문이었습니다. 꽃들이 주변을 지나갈 때면 최대한 몸을 움츠리고 속력을 줄여주는 저녁바람이 나에게 올 때는 언제나 깜빡 잊고는 쌩 하고 공기를 가르곤 했습니다. 아차, 미안해. 네 꽃잎을 못 봤어. 저녁바람은 어쩔 줄 몰라 했습니다. 어쩌지? 그러잖아도 연약한 꽃잎에 내가 자꾸만 상처를 남기니. 저녁바람이 스치고 간 자리가 아파 나는 밤마다 몸을 뒤척였습니다. 벌컥 화를 내며 항의해 보기도 했지만 소용없었습니다. 왜 자꾸 잊어버리는 거예요? 거기 내 꽃이 있어요. 제발 조심해 주세요. 저녁바람의 대답은 한결같았습니다. 미안해. 어쩔 수 없었어. 나는 지쳐갔습니다. 나비들도 꿀벌도 양껏 꿀을 빨아먹은 뒤에는 막 아물려 하는 내 꽃잎의 상처를 무심코 건드려 덧나게 하곤 했습니다. 아차, 미안. 거긴 이 꽃잎이 있는 걸 몰랐어. 나는 더 이상 참을 수가 없었습니다. 다시는 내 꿀을 따라오지 마. 너도 마찬가지야. 모두 내 앞에서 없어지란 말이에요. 6.
견딜 수 없었습니다. 억울했습니다. 나도 빛깔이 있는 꽃잎을 갖고 싶었습니다. 저 양달에 핀 장미처럼 붉은 꽃잎을요. 들국화처럼 보랏빛이어도 좋아요. 물망초처럼 푸른빛이어도 좋아요. 아무도 내 꽃잎에 상처를 입히지 않도록 선명한 빛깔이 있다면, 빛깔만 있다면, 언제부턴가 나에게 벌들이 찾아오지 않았습니다. 나비도 날아오지 않았습니다. 나는 그 까닭을 알고 있었습니다. 내 꿀을 배불리 먹고 간 배추인 나비가 오후 내내 배를 앓았다고 저녁바람이 전해주었거든요. 어쩌지? 네 꿀에서 독이 생긴 모양이야. 잘 됐네요. 나는 쌀쌀하게 대꾸했습니다. 모두한테 그 얘기를 전해주세요. 아무도 나에게 찾아오지 않도록요. 쯔쯔, 저녁바람은 혀를 찼습니다. 내가 굳이 소문내주지 않아도 더 이상 아무도 널 찾지 않을 거야. 네 꽃냄새가 달라진걸. 달콤하던 향기 대신 독하고 씁쓸한 냄새가 나는걸. 쯔쯔, 혀를 한 번 더 찬 뒤 저녁바람은 떠났습니다. 떠나면서 다시 할퀴어버린 꽃잎이 쓰라려 왔습니다. 나는 이를 악물었습니다. 아무도 찾아오지 않아도 좋아. 모두가 떠나가도 좋아. 잘 됐어. 정말로 잘 된 거야. 그런데 왜 자꾸만 이슬이 흘러내리는지 나는 알 수 없었습니다. 잎사귀들이 흠뻑 젖더니 밤이 되자 줄기 밑동까지 얼어붙는 듯 추워졌습니다. 새벽이 가까워질 무렵 나는 떨리는 목소리로 외쳤습니다. 왜 나만 혼자서 이렇게 괴로워하는 거야? 하필이면 왜 나만? 아무도 내 말에 대답해주지 않았습니다. 두툼한 먹구름장 뒤에 숨은 달과 별들도 저편 꽃밭의 향기로운 꽃들도 모두 단잠이 들어 있었습니다. 그때였습니다. 어디선가 낯선 목소리가 들려온 것은 정말 너만 혼자서 괴로운 거라고 생각하니? 누굴까요? 나는 흠칫 놀라 고개를 두리번거렸습니다. 나 말고 누가 이 깊은 밤에 잠들지 않고 있었던 걸까요?